มียามมื้อแลง ลูกค้ามียามมื้อแลง 2 ทุ่ม ใกล้สิเกิ่งแล้ว นี่หัวสุดท้ายแล้ว พอดีล่ะหัวสุดท้าย ลูกค้าขาประจำพอดี เขาก็เลิกงานบ่ครับ เลิกงานบ่ เลิกงาน เลิกงานมาเมื่อกี้ผมมาเลย ที่ไปผมเมื่อกี้เมียผมมาไปไหน อ๋อ เมียบ่ เขาว่าไงบ้าง เลิกงานเสร็จแล้วก็ตัดผม เออ ทำไมไม่เข้าบ้าน เขาว่า ไม่เข้าบ้าน ทรงเปิดข้าง ข้างหลังต่ำ มื้อนี้ลูกค้าสั่งขวดมายามมื้อแลง โอ้ มีสองงาน ยามมื้อแลงประมาณ 4 โมง 5 โมง หั้นล่ะ เลิก 2 ทุ่มครึ่งเลยมื้อนี้ 2 ทุ่มครึ่ง ปิดร้านแล้ว นี่หัวสุดท้ายครับ พอดี หัวสุดท้าย แต่เก่าวันที่ 20 นี่ มันก็สิมีเบิดมื้อเบิดเว็นเด้ แต่ช่วงนี้มันเป็นหยังบุ มื้อนี้มียามแลงว่ะ แปลกอยู่คือกันครับ งานมาพร้อมกันยามมื้อแลง บึมบั่มบึมบั่มครับ ทันแหน่บ่ทันแหน่ เอ้า ก็ยังดีที่ว่าสิมียามมื้อแลงมาครับ पर्दा पछाडिबाट हाँस्न पाइन्न है। खास हजुरले हाँसोस् भनेर यो प्रसङ्ग कोट्याए जस्तो लाग्छ। มันไม่ค่อยมี มีคนที่เรา